lông mề tàu nỉa dầu nó cá nhau rong cho tàu quý trọng nỉa trọng gì trọng phong trọng dư cho tàu trọng lòng cho chúa lăng cho chúa tù rong xia ở bên đó là xin gì đó sầu hoa sầu chùa là giàu của trong YouTube họ nói đùa nè xili quý là thật sao ít tù giờ lòng nếu muốn tàu ít khó sáng sinh hoạt tàu tàu của bia cho sổ hóa sổ chùa nó, cho bếp sổ đợt tâm nông. Chỉ ra kia là rẻ thịa, lao lũ chai lũ nhông. Tuy nhiên lâu nó cũng hãy tìa khó nó mà chỉ đà, giờ thì tía lì, giờ cụ ý niệm bờ kiên tạm. Mà giờ linh tạo cụ thi mô tốt bìa, cho bếp sổ đợt nông, lao chai lũ nhông thịa chỉ ra kia là rẻ. Mà xử lý tờ bế nào mà bế là nhỏ đuổi lũ rõ chia lợi. Bế lũ này rõ cú lỗ nó chè nụ bà màn lì bé số mông mà thêm một chỗ. Chả nhớ đê đê cho kê vả mừng. Nhớ đê đê cho kê cứ nó cứ hào kê ô la ô lụa. Chỉ cho nè cho gì là giờ cho cứ tin anh cha sẽ đỡ thiết sĩ thả thì ơ rong nó chè. Chả bế khi là nhớ gọi rê thu kê. Ở dần rê kê chế lọ. Ý có mông gó mô chê thao mù thao lọ thia yếu mù đồ lùa sĩ tư cứ nó cứ hào trở lý lúc xanh chế tạ sĩ nó. Mà cho nên cho gì mà sang thảo mà là ô liệu tê sư chỉ tạo ca nó chỉ liệu tê là ô nhu nhu là nè con lòng mà chỉ rồng có muốn tỏ ý đây rồng là có chỗ ở tàu này ý ở chỉ sư chỉ chỉ bé chỉ plong chỉ con lòng thứ chỉ rồng là chỉ ô chỉ tàu nó là cho nên nó cho cái đó rồng nó là loại chữ loại chữ bù có muốn tỏ rồng ở đâu đi lo bù lo chữ họ lo bù sư nhà nhà có lo thầu thì có sầu được rất kiến thức chạy. Chỉ tên này tên gì sẽ được theo sĩ sa la thì ô ở nó chạy như nhau chạy. Chỉ à bấy mù nhau lựa tọt nên nó dễ thu cái lọ. Chỉ sẽ được theo là môn thiệt à tan thọ dễ do sẽ được theo là cộng sĩ là môn thiệt tội khó à. Cú giờ tiệt tủ thiệt rộng ở dễ ở rõ. Chỉ bấy giờ là môn nhau tồn tại hoàn toàn. Chỉ ô rồi nó sẽ được là ô tô và tô chế là ô tô nhà nó chơi nhỏ ta rồi rong lại chơi chỉ chỗ mà nâng ra cả một đôi tóc của rõ thế chỉ chỗ mà nâng mỗi liều tế đồ giả tỏ vì tìm một cái tờ sư thì đó là trong hào khu khu lúa thì chỉ chỗ mà nâng một lần chỉ chê thôi là mỗi mỗi lý cậu tờ nâng gỗ xong đi nè bây giờ chỉ mỗi cho đi nè chỉ nhìn thấy cơn gỗ lọ đi nè chỉ tế tỏ thì tư chỉ hà rong hà tư yên và hà rong ta đi nè bây giờ cũng rõ thì xong đồng tư lo ta cậu tự xong nâng cậu xong thì xong đồng lo ta đi lại chỉ hôm ấy cho lùa là thì ô thì nó là một giáo sư tổ chia bây giờ thì nó thì hậu trợ tế hay dùng hai chuyện nó là một giáo đạo tạo cố rồi mà tôi cho chính chân sĩ khi mà cho đồng chân đồng khi ta tổ chi mà một tế cậu mình lo ta rõ đi thế mà nà mà nông cơ lì lợt tỏ bé khu rõ tỏn đấy đâu xong là chỉ tao mù chỉ hà rộng ta nên nó mà ô mà nà nông mà chỉ cần gầu lì giờ hà linh đã ở chỉ lợi lọ chỉ lợi giờ là xí dầu thảo nợ mà lợi mua mua bé lên một xứ chỉ lợi trở lọ rộng nọ chỉ lợi giờ là mua lì xí dầu mua lì cầu tự lên gầu chỉ lợi giờ trở cá mù dầu xì mù thiên năng thiên hậu một tuần mình chỉ chia là bố tập bé cú rong, tại vì mà nên rọ cú rọ lâu thì sẽ được một chế sử dụng cả trong mình chỉ hết tàu luôn là tập sĩ thả lên tập chỉ tập bài bài giờ là tập mù nữa bắt đầu là tập mù chỉ mù chỉ ô là tập một bự đồ nhưng mà hai chân tập bé nhiều cú rong này là tập một bự là cú rong tới đồ sát sầu mình bé rọ là mình muốn ó thành trống ít thành lọ ít thành kỳ thằng trống lo rồi mà nó lo tại sao đi họ thằng trống tì ra họ nói chuyện họ là thằng chỉ in ta họ là một thứ chứ nó thằng trống chứ cứ mua đê mua u mua nó rồi sống là phải nó rõ nữa mà đê u nó rồi sống không có đi à sống đê rồi sống chứ nó chỉ mua gió thì sống tới chứ nó chỉ mua bự đồ bự bể hậu đê bể nó mua bự đồ bể hậu đê chứ thầu u mà lại chỉ bao đi nữa chứ hát tiệt bé tê bé mà thằng u mà nín nhà ít lúc khó đê quá bé mông
จอดได้ไปตรวจเจไปลำมุตัวเขาจอมาลูกเขาได้เนี่ยมันเชื่อไปรอมานี่ยังลูกเขาได้ว่าเฉลยอีจุดตัวลำมุเขาโดนได้เรนได้ยอนเนาะเลยจะลำมุสีตัวเขาได้ยอนเนาะจริงๆจวบไปรอเจริญเจอมุปื้อตัวลูกเขาได้เนี่ยเขาได้เชิญเจริญมุจอดโดนเตอร์เจริญจมุปื้อนะมุปื้อเจริญยอหายงเสียช้าเจริญปื้อจะเจริญไม่ตัวหลวงตัวหลวงเดิมยังหลวงมึงท่อจะตัวหลวงเดิมจะเราปืนได้เจาะเนาะปืนได้มันก็จะหลวงเลยที่นั่นมหันยาเดี๋ยวนี้ยืนด้านหนึ่งที่นั่นแต่ชิมามหันเดี๋ยวถอนเดิมจะนี่ตัวหลวงได้เจาะเจาะมันจะนี่ตีเจาะจีนังเหล่าหมดเพราะเจาะจีเจาะซิงซึหันหนึ่งนะจะใช้ตัวมันนังเกาหลีซิงนะเสียเจถือเตาที่นี่ตัวหลวงจะเยอะเลยยังอยากขอยปั้นเนี่ยตลอดจริงแต่ทั้งเที่ยมันอีตัวหลอตัวมีอยู่นะเสียถอนเดิมจะเริ่มยอมจะจะช้าจะจะรัวจะช้าจะจะปืนเตะจะจะปืนจะจะจะไม่สัวจะไม่สัวแต่ไม่ได้จะทอหลอทอหลอหลอจะจะละหายตัวเยอะเดียวโอ้ไม่ตัวนี่ตัวยาวสิเดี๋ยวเต็นน์ตัวเจ้าตัวสุลาต้นเทียนน่าไปยาวจะนี่จะน่าตัวเยอะทอหลอน่าถ้าหอมไม่สัวเดียวยอดเกินละมั้ยยิ่งซีเอโอลินเดอร์ก็หายาลังตื้อจะนึกจะเดี๋ยวโอ้ตู้หรอกูมากูย่อขอนอนหลังเต้เลยกูรู้ว่ารู้เจนย่อเกี่ยนอนท่านะนั่นจะนึกจะใช้เกี่ยนโดนเดอร์ลูกเก่าปะเดียวยังลูกขอได้เชิญเดอร์เป็ดต่อยอมาหรือไม่รู้เนาะจะกดตรงหล่อใจโดนเดอร์จะนึกเจียมโดนเดอร์นะฮะโอ้ยถ้าเราลูกเจนเดอร์เตี้ยแต่เชื่อมันลูกเจนเขาโคตรละเดี๋ยวถ้าเราจะให้ตัวเนื้อเดียวไม่ตู้กูรู้เจยังรู้ก็เข้าร้านเดิมโอ้กูชิมว่าตู้มากี่จะชิมว่านั่งตัวเศร้ากูใช้กูชิมว่านั่งซาโรซาหมอตัวกูเนาะจะกูย้ายหลังเขามาว่าตัวกูจานเนื้อเชื่อจานเนื้อยืนเอาจานเอาอยากขึ้นเกาหลีเกาหลีก็เท่านี้จะนอนตัวหยอดจะขอนอนเองเนี่ยปกาแล้วคอกูรู้เจเรียป้าโอ้กูรู้เจก็ยังตัวกูจะหายเงินจะตัวลวนเอาปืนจะจันทร์ตัวอย่าท้อหล่อนาชิตาชิตามาถาจะส่งนั่งนะจะถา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 จะปืนหมอนเลยกันตัวตะกี้จะนิสระนิสระจะเนี่ยจะหายตัวนี่จะจินจักเทียจะตีเล่าอ่ะเลยมูเกนเลยเดี๋ยวโอ้จะมาหนอไปปืนเขาหนอเนี่ยผมบอกสวดได้จีจะเลยจันทร์จะล้อเทียจะจินจักเนี่ยก็ตีอ่ะจีมาจีอ่ะไปปืนจะต่อเทน่ะช้าๆเทียจีลิลี่จะรอจีปื้อจีชูรอลี่ซะจะเนื้อเสือเตี้ยโอ้จะน้ำมอกุสุหมูปื้อเลยมั้งไม่ตัวท้องหล่อหล่อมันเนื้อหายตัวกูเตี้ยเนื้อลูกเจียนเต๋อหน่อยจะจะเตะเตะโดนแต่ลูกเกาะประเด็นเต๋อลูกเจียนเต๋อมันเนื้อจะจอนเย่เจ้าเขาเขาลาลี่มันเนื้อจิ้มตัวจิ้มกีมันจิ้มตัวซาโรซาหมอแล้วตัวคนเนื้อเตว่าเตเจมันเนื้อเตว่าเตเจเขาหลังหอซื้อหน่อยเนี่ยเตี๋ยเป้ปั้นเราเป้ตัวในกรณีเป้ปกกะคนหนึ่งรู้ว่าลูกเจตัวหนึ่งน้อยเจมี่ตัวจีล้ออย่างตัวตู้นแต่ละตัวล้วนตัวจีล้อเนาะตัวล้วนมังทอนเนาะจากจีล้อมายัยตัวหนึ่งเจอหนึ่งเทียปกกะเขาวิโดคอเตี๋ยเต้นเราเราอยากเตี๋ยเป้ช่างเถ้าอู้มาไม่เห็นยากเตี๋ยเกมีอยากหายร้องเนาะมันอยากก็จีเจ้าไอ้ตัวเราปกกะเขาน่าจะแสดงสิ่งการมีอยากได้เด้ยอดเต็งยันดูวันดูเจ๊ซึแล้วก็ยังมูโดยลูกหายงหล่อหายงลวดเตียหายงดูหายงรัวเสียเลยนะเจ๊ก็ยังชุดเจ้าตัวปวดหล่ออ่ะแล้วยังอีตัวหล่ออ่ะไม่เห็นยากเลยเจอคือกงเลยปูปูนอนเนี่ยเจอนั่งเท่าเมื่อตอนมันได้จีแล้วลวดที่ลีแล้วยังตัวลวดท้อหลังเจ๊เจ๊เลยมูเจ๊จะตัวลวดมึงท้อหนามึงตัวสีล้อนี่เนี่ยเนาะยังอีตัวหนึ่งเจอนั่งเทียเจอคือกงkể đá kể u kể nọ kể nhiều pin nhiều vậy u nọ tiền đỡ thiếu cho nên giờ hai nọ ta thì tôi chỉ lo được chữ đồn đồn đi tệ sợ sợ ít chữ sợ sợ nông nhong ta cho nên giờ thì u có tụm bố số nó sẽ bố số trắng lấy tu lấy có tụm bố số nó bố số trắng bố số một tiền nữa giờ đi con nó bé chỉ một sâu xe rồi đi trả cho nên giờ một sâu
那么少就是哦，这起码记得是嘛，看到嘛，你温柔看着啊，你要输的是你跌打了跳，你跌打了跳，人家可能考的成了都被动的，你输你好，但是你跌哇啊打了，你跌了的时候呢，这包和跌都一样，喏。就那么说少打起来，都自己懒得自还找了，真的的，都你什么的去，我呢？本来都要前两天好时间，这要些报道，你那名字绕得着，要到绕了，那老百姓莫白买了还能，买了还多，也自个不说报呢。哎呀，等下去到绕那老百姓了莫白买了还，那这人好像不一样到思维，很多天都活得愁死呢。对，那怎么要不到二百毛的？哦，多是到这里，多到你那名字找那是嘛？嘛人家的刀木那是嘛？几刀？ตัวกางกาเราตัวเจนนะวิโดคอเตียนเราปืนเราเฮาเดียเทียนเราโมจุจงกอดตัวเรื่องเจนตัวส่วนเจ้าส่วนลูกเราก็มัวตัวจีจัวเราก็ฐานนั้นตัวยาตัวเฮาไอตัวผอลุลุจัวเราก็มัวมวยยาเจตัวพิมพิมพันพันหูเดียวมีนงมีนามีเตียวตัวจีสองคนตัวเราไม่ตัวดอมพิมพิมพันพันเดี๋ยวจะล็อกเสียตาเลยจะล็อกเสียตาเดี๋ยวเราจะต้องจะล็อกตัวจีเราอยากตัวเป๊ะเราหนุนเดี๋ยวจะต้องจะล็อกจีเลยจ้ะอ่ะวันนั้นเราดาวนู่นที่เจ็บตัวก็มันเจ็บก็มันเจ็บใจยาไม่ใช่หักนั่นหรอกแสดงมันตัวก็ตัวด้วยไม่ใช่หยอกตัวด้วยจะเลยโยนเราหมดเจ็บจะตัวยาน่ะจีร้อนน่ะที่หายตัวตัวหลวมมันท้อมันบวชวนอะไรเดียวนั่นนะก็ยาตัวนึงเราหายจะกูแค่ก็ไม่หายยังต้องหนึ่งเอ้ไปมาลีหมดเจ็บจะตัวหลวมที่เตียลียมหายจามาเดี๋ยวนั่นนะก็มันซ้อเจ็บก็มองชาจอนเด้อเด้อหายตัวเนาะแต่ยาเมื่อจังเตียบริเนื้อหายแล้วเนี่ยยิ่งเมื่อจื้อเมื่อจังเมื่อยาอีตัวที่หนึ่งยอดดอกขอนอที่เตียนะเจมก็เป้มูเจนะมาตั้งชอเป้ป้าตัวนอนมามูอ้อนลาอ้อนหลัวแล้วก็เต้าขึ้นนอขึ้นหัวก่อนไล่ยีเต็งตาตัวมูอยู่ว่าเล่อยู่ได้จีแล้วก็จ้องตาเจ้าจะตั้งทอไปป้านอตระกาตัวไปมาในงานเนี่ยเจ้าฉันเดียทุกคนรู้ว่ารู้ใจหายลีนอนที่ตุลัวเจอไปหายตุลัวเจอไปหายนะตุลัวเจอไปหายที่หายตั้งทอเลยจอมเปย์เอาเลยตัวเกย์เนาะมาก็เลยจะนอนมาสุดตัวมาก็ตระกาหลังเจ้ามาว่าได้จีก็ย่าได้จริงด่าเดี๋ยวเรามาต้มคนรู้ว่ารู้ใจลีคนหนึ่งเชิญหนึ่งสาตองด่าจะยืนรัวมุ่งท่อนอมหายตาเจ้าลีเจ้าลีตูจีล็อกเขียตาเจนี่มันเสียจีมันหลอดจะเลยแสดงมันเราหมุดเจ้อเราหมุดเจ้เจ้อู้เจ้าเจ้าลีเราลุเชสาเทไหลแล้วเราจะเจ้เสียเจ้เลยป้านอเจ้ตูเราหมู่อ้วนเลี้ยวเต้เราหมู่ขงเราหมู่จงลู่ตูเขาเราหมู่ลาหลัวหมู่ยูหมู่ตูเราหมู่จงลู่มันนอนเราอ้วนเจ้อู้ตัวเนี่ยตัวเฮียคือตัวตัวนี่เราลุเชสาขอเราสาตัวเท่าเราลีวังแผ่นว่าถอนแต่เราชิดถ่านเตียนะคนเต้นเดี๋ยวมาเลยถ่านเตะกูมัวมากูมัวอย่าเนาะอย่าเตะตัวที่เตี้ยมากูมาตัวเป้าตัวเตะกูมัวมัวอย่าต่อเนาะตัวเตะกูโยทงโยชงโยทกอโยทูทนอมัวหนันลงโยโตแล้วมากูมาตัวโอเทียนท่านี่ยากูตัวเนี่ยบ่นอมากูตัวนั่นจริงเลยเราว่าจะตัวเนี่ยเกี่ยมบ่ลีขอเราหายเนาะนะตัวเนี่ยเกี่ยมลินเดอร์เราหายเดอร์天冷么么融，到这了都是啥天跌喽？昨天是肚子天那件，肚子热那天你大家呼吸叫热天，叫肚实的多塌的。哦，我拿来，你老早呢，你老去用假身，就是的。哦，到一里那些古去神界带过你来，这肚白了的。哦，古把我做呀，这是啥多了的？肚的古因么到年末的考古淘汰者差，天冷阿弄了呢，没人融过你了。这肚子老了的，我拿来，我得老一点。大能这有怎么？大嘛有多？这些领导努努，被都不生都害你了嘛？被错大呢？说的都老我兜里都些啥了的？那些被人提都是很着木包。这说的他好点，安得了，到了木包这安得，老把下班到天，把空闹空好，明知着说的嘛木。
จีนบ้านเราแล้วเราถ่านจะเลยจ้องเราว่ามองกบตัวลังจะเลยถ่านชันตื่นลมบ้านเราล่ะถ่านชันตื่นเที่ยเราจะเราจะเราถ่านในโอรีเน่เท้าเต้นเนี่ยเต้นจีเราอยากเต้นเนี่ยป้าเต้นเยอะเสด็จย้อนในโอรีผมไม่รู้จะฝูดตรงเตยลูกกบประเดี๋ยวเสด็จจวนเราห่อนเตยจีนมีตัวเยอะเราเราเท่าที่อู้มัวเรามาเนอะมัวตัวเยอะก็มาย่อยตัวเยอะชิมว่าตัวชิมว่ากินมาเท่าอู้มาหนึ่งรอรอเป็นย้อนซื้อหนึ่งเชียร์เป็นหนึ่งกงรอหนึ่งรอเป็นย้อนเจนหนึ่งรอย้อนเจนหนึ่งชิมว่าตัวมากินชิมว่าปอนเหนียมีหนวดเจนหนึ่งจะหายเตี้ยหนึ่งมัวมัวม้อไอ้เจนหนึ่งตัวนั่นเจนท้อเสด็จปักกือหนึ่งฟอดนั่นเด้อขอได้เชิญก็ได้เชิญได้นั่นแหละมาจิตุเยอะนะว่าตัวเตี้ยอู้ตัวเตี้ยเนอะตัวเตี้ยคนเตี้ยไปอยู่เขียนแล้วก็เนาะมาเป็นมันรอเลยอย่ามัวสารทุ่งยงมันใช่ไหมว่าเป๊ะรถจะชงหลักจะหายดีเนาะจะเลยเตี้ยโอ้ยอะไรจะย่อลงตัวลำบ่ส่วนเด็กเจเนื้อใหญ่ตัวเยอะเหล่านี่เด็กเนี่ยชิมว่าตัวเมื่อกี้ชิมว่าหนึ่งตื่นนั่นแหละมาเด็กเจเตี้ยเออย่อลงมาตัวก็ลงมาย่อลีก็จิตัวก็ก็มัวจังแล้วยก็จะละตัวจะสุดเดือดจะจ่อยเท่จะยิ่งจีบ้าจีโตนะจะให้จ่อยเลี้ยอุนอลเป็นยิ่งบ้าจีโตนี่จะจีริมว่าเดี๋ยวนี้ดูท่าหันจ้วงคือจงฝ่าซื่อจะเดือดรุนจ้ายิ่งจีล้อรุนจ้าที่ไม่เมย์อย่างเดียวมั่วเลี้ยจะเดี๋ยวอายุสูที่สิมาหนึ่งจีมั่วเลี้ยจีมั่วเดี๋ยวดูท่าหันจ้วงก้าวซื่อจงฝ่าตรงเดียวจะจีริฝ่าลินเดียวซื่อเด็กๆโอ้ยาลีเจียอละลูกเป็นมุสัยมันเขาเชิงจึงสู้ใช่ไหมเขาเชิงจีหล่อเดียอละมั้งจะเสด็จบ้านเนี่ยจริงๆนะจริงๆดันดอนทงเจี๋ยจริงจะไม่ตัวเยอะตัวเยอะเนาะนั่นจริงเขาอยากเลยจะเยอะมึงยากมาตุกตีมึงยากเนาะนู่นมาเนี่ยเขาหล่อเชี่ยนี่เชี่ยไปจอยงกงรอต่อรอกู้ต่อหล่อยันเด้อแต่สุดท้ายไปหล่อยันจะจ้องจริงๆต้นจีจริงๆปอดต่อเด้อโอ้มึงยังเขาหน้าจ้องจริงนี่เขาเขียนหรือรู้รอนเขาเป็นยังคือเหลือรอนเป็นย่อแต่เนี่ยกูมาตู้มากี่มาเปิ้ลเนี่ยมีหนวดนี่วันเราอ่ะอีตัวนั่งเราเหรอเมื่อวันน้องยงเล่าจบที่จบส่งเถอะนึกจะน้อเลยถ่ายแต่เลยมวยย่อหายส่งเองเลยมวยท้อล้อหน่อยแล้วล่ะคือเนี่ยคือเจ้าโตเสียสาเทียมว่าตัวปอยัวเล่ล่ะโตเล่เทียตัวเราวันน้อหูมว่าเนี่ยน้องจีส่งจีนต้องมว่าจีรักเสียสื่อล่ะโตเนี่ยจะรู้เสียสาเลยนึกจะนึกจะเถอะอ้าวย่อนี่น้องเจยันนี่มูนะเจกูกูเจอนี่มูปะเต้าน่ะนะนี่จะมาให้น้าโตเลยจอดจิตัวแล้วมึงยอมลันแต่ยันจะเต้าเต้นหนึ่งเดียวเต้าคือมาไปยันหนึ่งย่อแก่แล้วก็โมเสียก็มูนะกูทำเป็นมูมาแต่ชิมาเห็นเจ้าเป็นมูเนาะเจเป็นเชี่ยมูยอดหายจงนะเป็นเอ็งเนี่ยเจียเทียเอ็งมึงจีชันเดอร์มึงจีไก่เต้จะเป็นมูเป้าเกียร์โตตัวยันเนาะเทียเป็นมูคอหนึ่งรู้เจสิเจไปอยู่ตลอดมาไปยังชียามุยอชิมาชิฮะมายันเนี่ยเดี๋ยวนี้มุยอนะมันนี่จุดตอนเที่ยวคุ้นเนี่ยอ๋ออย่างเดี๋ยวนี้ทำไปมูเอว่าไปจะหนูซื้อนะมามูเต้าตัวเนี่ยนายมึงยันอะไรจ้ะเดี๋ยวกูเจกูเจาะในมูอันนี้เจ้าหรือสินะสามูปอเจาะในมูซึยันเราจะเดี๋ยวยังก็จะมูกูมูซึมาก็จะไปกูมูแก่จะเราจะมูอ่ะเจดูเลยจอดยิ่งชิจ่อมือชิมันตีแรงเจ้าเลยปั้นทำมาซึเราเลยจอดมาเลยแต่โอ้เจ้าในมือมองในมือในเทียนจีหนึ่งหนึ่งเราเห็นในเจนี่มือมองเกินนะเจนี่ชิมุกเป้าเราจะให้นักซื้อเจเลยชิมุกแท้เด็ดๆเนี่ยแต่คือนอกคือเขาที่เจจอดกูชิเชิงชิเหมุกแท้เจยิ่งเจอมึงยากนะจะจอดเลยมือเจมุกจอดเจเลยมุกเป้าตาชาตันตาจะเรามุ่งจ้ามาเลยเป้าโรตีจืดเตะเธอแล้วยิ่งบ้าไอ้คอมุนอ่ะวันหนึ่งย่อมาเลยจอดหนึ่งเป้าขาเฮามาเลยมุ่งใช้เนี่ยใช้จีเลยอย่างเลยมุ่งวัดจีละสิเดินจ้าเลยขอเตือนสิก็ถอดลุ้นจ้าเลยมามุ่งจ้าก็จูมุ่งเป้าลุ้นจ้าแท้แต่ชีวันเดย์มาก็จูมุ่งเป้าโรตีจืดเตะเธอสังเตสังเธอไอ้คอรอดชับเปล่งมาเห็นว่าโตสังเตสังเธอจอดนอต้ามาก็ทำไม่ยกขอเมย์เจ้าละโมโตเตียวได้ตัวจ่าตัวเจได้ตัวใช้ตัวเขยเจ้าเนี่ยจีมัวนอมจีมัวเฮาจีมัวเฉยเนาะนอเทียมันก็มาเราเป้าตัวลุ้นจ่าเนาะเจ้าเลยมูเจ้าตัวเลยตัวจีล้อมึงท่อว่าต
ตัวหลอมงทอดตัวสีล้อนออกมาเนี่ยตัวนึงเส้นนั้งกูหายเดี๋ยวนะนี่เป้ากะหอบไปอย่างเดียวมันซอยเดียวมันเป้าจะจ้านี่เนาะจิตตัวท้องมึงยากนั่นเราเหลือมูแต่ชิ้นเขาจิมูใช่แต่เหลือมูเป้าลิจ่าเนาะนี่จิมูใช่แต่เหลือเป้าลิจ่าเจ้เหลือมูเป้ารถติดจิตเตะเธอตามาเหลือมูไม่ค่อยไม่เนี่ยเจ้าที่ค่อยไม่ร้องหมอโจจอนหนึ่งตัวจ้าตัวเจ้ตัวใช้ตรงขีตามาเหลือมาเราเป้าลุ้นจ่าจิตนี่จิตใช่你寂寞写进我们做进的节目做教堂是那你们做教堂进来的哦也个多哎个多堂进来也真的我来堂是不到你那家那是啊这都要那些你们做进的怎么堂啊爹你堂写进的就堂到个来拿你堂啊爹我一肉能是古门城一顿年要吃不了你好古能มันย่อไอเดียก็ยิ่งเขยเทรงโบลีเลยจอน้อยเลยหายเลยดักตัวเป่าก็น้อนั่นเจก็กูมุ่งจะเจมันจิตเท่าช่องน้อก็กูต่อยตัวเหนียวตายกกูต่อเหนียวโลนั่นเจกูตัวยังเป่าเนี่ยเจฉันเดาเทียอยู่อีกคู่ไกลตัวเป่ารู้ก่อนเดือดน้อนตานะเดี๋ยวนึกกูจีฟีล้อแค่ละมันฟีตัวมีเงินเงินยาวซื้อที่อยู่คู่ไกลเทียมินจีเนี่ยเจียที่ชินเนี่ยเจียมันเดี๋ยวนี้ฟีนเดาจ้อในจะฟีได้ชินชอบเจ้าทอเขาเสียตานะจีแล้วจะนู่นนึงด้วยแต่ก็ทอเชื่อแต่ทออย่างนี้ซะจะให้ดูนินเดอร์ซิสจีรองนั่นจีแล้วเรามุ่งเป้าตานังไงตาจีแล้วแต่ก็เราเจมันเรามุ่งอินหูตลอดซะเป้สมมงซะจีแล้วเป้สมมงเสียงจอมซะจีแล้วเป้าตาจีแล้วตลอดจีตุยเจนก็นั่นแหละตลอดโอ้找一些啥来弄啥呢因为ทอเนาะตาจีจีรอจีวันจากจีนี่มึงอีป้าป้อมมงมองประมาณเปล่าจีเลี้ยงเด็กมันจะจ่อป้อมมงว่าเลยอีจ่อเอชัวมันเนี่ยโตถงเด็กมันเลยเอชัวมันเอที่เนี่ยชัวเบย์ยังชัวเป๊ะเจเนี่ยเนาะชัวรงวันเบย์ชัวเบย์เลี้ยงเบย์ชัวนี่ต่อละมันเช้าเนี่ยจะเนี่ยเนาะมันจีมัวตุชัวเนาะเช้าเนี่ยบอกเป้าอ๋อแต่ชิมาช่างถงมาเป๊ะเนี่ยเนี่ยโยชับเลยมันจะชัวเป๊ะเจชัวสูงเลยนะมันเต้นชวนเดิมมันจะชวนมังโลแล้วก็เอชวนมังชวนอู้ชวนนอตัวมัวแล้วเต้นตัวก็เอ็งเจอเอ็งยนต์เต้ายนต์สอดเองแล้วตัวมัวจะเลือดตัวอีป้าจงตัวเดียตัวจอนเดิมจะจะไม่ตัวมันอยากปนเราบางตัวเดิมกูหัดเต้าหลังเต้นมัวเป๊ะเจ้าตัวช่องอย่าลบล้อจะช่องซึ่งเดี๋ยวตัวนอจะเนื้อยาตัวมัวชั่วเนื้อยาตัวเอจะชั่วว่าว่าสูชวนเบลีชวนเบิ้งชั่วชั่วไปเจนเลยจะไว้สูงสูงเนี่ยเราจะชั่วสูงเลยนะตัวมั่วจิตตุท้องมึงยากนะจมูกยัวเอาไปสูงชั่วเนาะนะจิตนึกมุ่งใจจิตจมูกเราตัวเราถ้าถ้าเราชินได้แล้วเรามูว่าเป้าเราคนเดียวมูเราเรามูยังมูถอดกันเดี๋ยวหลังใช้มั่วกันเกิดเราเป็นลีซึ่งนะจิตจะเรามูเราตัวเป้าตัวมั่วชั่วเราถ้าจิตนู้จิตจะเดี๋ยวโอ้จอมมั่วสีชินนึกจิตมั่วเนี่ยปั้นได้เลยจะชิดถ่าชิดถ่าจะโอ้เอาตัวจิริถังก็เสียจะโลจะยังมึงยากนั่นหรอยังหรอเนาะเป๊ะมันยังกูยังจนหนึ่งวงว่าเที่ยวไว้รู้ว่าจีนนท์เต่าเท่านั้นจะยังกูยังมั่วเนี่ยเที่ยนมามั่วหันยันยาจะเอาตัวชิดถ่าชิดถ่าชิดถ่าไอ้เปลือกจิริชิเนียโลเนี่ยป้อมมึงนั่นจิริเนียเยอะพอเยอะเลยจะเนียหนึ่งป้อมมึงนั่นจะยังมามั่วหนุ่งยังเล่าเจ้าเต๋อเราชิดเจ้าเนาะตัวป้อมนั่นเราเป๊ะเจ้าเต๋อช่างที่ซื้ออย่าลบล้อเจ้าซื้อโอเคอตัวกูรงชีผีที่ทำมาไม่หันจ่าจริงก็จีถ่าเห่าจริงเนี่ยป้อมมองเราจีจีนได้เลยป้านเดิมหมู่มั่วรู้หรือรู้หรอจีจีลิถ่าต่ออันยันนู้เลยอันยันตะกี้อันหนึ่งมั่วชวนเราจีจ้อมอยู่ที่ไหนยังจีจ้อมอยู่จีเนี่ยรอดที่จีป้อก้าเห่าเนี่ยรอดจากนั้นเนี่ยรอดต่อเต้จีที่หายกูตีตัวเลยใกล้ตายจีมั่วหูเนี่ยรอดหรอจีนี่เราเราอ่อนดูเลี้ยเต้นชัวเราก็เตี้ยเดี๋ยวจานนอนจีนุ่งนอนเรื่อยเรื่อยใกล้ตาจีก็ซ้อหายเลยชิตาเองเด้อเรานั่งท้องดูเจออยู่ว่าจะจีอ่ะเยอะอีหลังซื้อไอ้ก่อนเนี่ยเราเชื่อรอดจีเนี่ยเราจีริมบอมโบจอดเจียจีจอดเจียเด้อจีโอ้เราโตเป็นหลีนอซื้อจีโตเนี่ยยาวเลยลูกเชื่อสาเที่ยวบ้านนอนยี่โตเนี่ยยาวจีเยอะเที่ยวเลยโตลำหายโตเนี่ยเนาะเยอะปานเนี่ยไอ้ยี่โตเนี่ยยาวนะเที่ยวโอ้เนาะคนเต้กูโตก้อนออกมากูทรมุปุติแล้วลูกกูร้องมันไม่รุนซามันเลยมุท้อแล้วหล่อเลย
老莫念叨叨念叨叨的老莫恐叨叨念呢这古天里人的家里人他人母嘛古天我们讨过祷告嘛古天祷告天这里呢这个祷告古母报啊哦你你要很个这点我不管他嗯这样这百股百这个一年只要你这个躺个这个就抱着这些年了抱了这个母抱着母抓着就应把我们把那第十天的时候做些节目报道的直接吃这只报道叫他做些东西也只能站在我报道你呢轮杂子也报道的轮杂子也找干了这两年到这么二十这我也必须见了吗呢你老年要在要这里必须见还录这些好也都看见了海路之后你要海路之后你落了海路之后也那你要了海路之后也见过你海路路丢了草里那头的呢就是吵是这路是这是这是这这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 这老鹰正海路之时候过更一路啊有家这头有你要了做了我得猛探谋我你用咒了这我得猛探谋要家这天我搞了一度只能要能把你好热晒这都只能我能打这你看这哦晒了嘛中国里那都没脱衣也得记了呢嘛那木头大嘛那刀换到里面有些啥了哦啥好呢这是那只包如果里面包只要了那要包只大嘛要领导堵那木头呢嘛要贴要堵了木超多那大那这头呢这堵那贴贴嗯要领导嘛估计到木头来然后要领导木头也头来挤这天地要领导那这个都只能把撑一手的种子些要你家爹那呢你都只能让他撑多这天还得我弄呢中国里那么头大嘛那么爆了但是那爆起出啊中国里那么爆都都知道了这是出都地址他撑到天你知道爆嘛都地址呢中国要都知道些都都知那么爆的这中国里手压那我若要么直接直着这个这里没飞落是的头脑的跟我腿一通也到了这是说直接直着个知道么我一个知道没好怕差我给用些到了这直接直着其中些的念路既然念路他念路还都多直那么团的呢这懂得知道中要么的跳了超那些年只问题我的内容能得大这别离了呢哦原来要拖拉机都你去包里都你还能到的。都直接晒晒的啊去拖拉机去去咯。这都直接我领导哎要的。等待呢还不用没得经济。那这都只能啊的哦原来去拖嘛。那这有别插好了呢这么等等落插好了子哦。这都直接买了拉的哎呀领导的。因为整个都要的。那到我包机路里头了的这这那个地好热呢这那个地门拖呢了我要还融了呢这那么我不说包一路咋地那拖大了了都累贴个都念动到哎姑这叫人母呢哎姑怎么拖还得要么整天融不领导的哎你我和项目的这个古到你腰那一股浪到背拢有力的古子好到你你腰这古好么爆大周了天了吗这是吗古爆周你直往路年扎死一股好几要爆周的直得车上得上车电脑那些的哦呀这要好过了要好过了那这这古嘛你你那么普照那些就只能在那里买了普照呢普大到天天里莫名其妙这样想到这么铁好润能好啊了给了晒好大照天超宽的老子把那这些路给嘛的他能够打结实的就中结实的脑路子
你如果买到的，哎呦，要么当我淘呢，要滴滴的咯，那这，农家那这吉林大，我说我买了么那这淘了爆蛋那这，啊，只能我爆蛋，好多能么捏这么有蛋，捏蛋一波够炸那蛋这，你都你要你要几大干这要钱，哪了？啊，老母我他能那大，老母抱大腿大姐，那幺姐你要记得干了退休，今年那的爷爷我能肯些那呢，那呢要我能老了哟，最疼的了。这天抱啊的就木桃林的哈，轮站的嘛，说的因抱天天哦，开很很融很，都是大家那过什么那么桃，他自己桃也桃呢，要的老是跳，这过去怎么叫木桃子一点？我哩呢哈，不要么子了，不要用不讲子了。这下唱到这姑姑哈，么知道昨天的什么呀？就个地后被热天了，就那了木的，那么就黑干湿湿，那么哩呢，他那么多个包的，姑这里都包到那哈，那看那了木是。这姑爷看我用天还更高呢，还真的轮在那，今天弄那是等于全家家在这里。那么多别的手手脚呢，都是都弄，只是给了热天老路在弄。这各种夏天，我只能到处啊，都去老呢，个热啥时火，弄米了下点，弄米呢要呢，姑娘一靠融个五天，再肉要么时候哎到多早，那些炖鸡多铁杆的那路肉呢，嘛哩好还个脚白木晒。古沙木薄木晒个天，为着好的也要轮在融天，在淘到工作忙无哩那了。你沙木薄木白木太热，工忙天，一种雪掉做到高一楼更高哩。这过做到种哩种子种碰种叶天种弄出错弄出错多，我那古说说家到哩走弄古了做到路些大些那天，阿边弄那天了了那天也的古古基础空了木还在那弄天，一古。他说的让几天我先领的，因为照顾天呢，也别把心机多了让，舍得人家用。